무학 현대아파트 43평입니다. 예, 확장을 했거든요. 그래서 꼭 안방에 두 개인 것처럼 첫 번째 확장. 와. 예, 실링팬까지 이렇게 돼 있고, 이쪽이 원래 기존에 있던 수납장인데 이런 식으로 깔끔하게 옷장을 넣고, 근데 중요한 거는 전망입니다. 인왕산이 아주 잘 보이고요. 창을 투인원으로 해가지고 오른쪽에는 계속 창이 넓게 나오게 한 구조입니다. 총 방은 4개예요. 방은 4개고 입구에는 이 2개 방이 있고, 이렇게 그리고 여기는 베란다 공간, 거실. 거실 넓죠? 거실 여기 베란다를 확장해가지고 양쪽에 날개벽은 있는 모습인데 이렇게 확장된 모습입니다. 아무래도 고층이다 보니까 하늘이 많이 보이고, 그리고 저기 바닥을 그냥 원래 타일로 안 하고 이렇게 바닥 마감을 했죠. 거의 이제 중고 하기 전인데, 그리고 천장은 우물 천장을 파서 이렇게 실링팬 바닥을 했고, 층고는 굉장히 높습니다. 이쪽이 이제 식탁자리거든요. 식탁자리가 되게 넓게 빠져 있고, 이쪽이 주방 공간입니다. 주방 공간이고, 저기는 식기세척기, 이 자리에 냉장고가 들어오게 됩니다. 이쪽이 뭐 전자레인지나 이런 수납할 수 있게 이렇게 되어 있습니다. 이제 워시타워 단차 이렇게 마감한 상태입니다. 안방 보셔야 돼요. 근데 안방도 이렇게 요새 이제 커튼 박스 있는데 이렇게 커튼봉을 하거든요. 커튼봉 하는데 이렇게 조명 라인을